นิกชนทุกท่านทุกคน ก็มาปบมาปะกั๋นอีกเช่นเคย ในรายก๋านปกิณกะแห่งธรรมะ ณ ตางสถานีวิทยุแห่งนี้ ในวันและเวลาเดียวกั๋นนี้ ปบตุ๊เจ้าวัดหนองตองต๋นนี้ ความสูงความต่ำดำขาวเหมือนเดิม สิ่งตี้ผิดปกติ ก็อายุน่ะ มันอยู่ตี้เก่าอะเนาะ ปุ้งขึ้นจัด จัด จัด ทุกลมหายใจ๋เข้าออก แล้วก็มันเป๋นเรื่องตี้ทุกคนหยุดมันตึงบ่ได้ นอกจากต๋าย ถ้าต๋ายปุ๊บ หมดลมหายใจ๋เข้าหายใจ๋ออกเรียบร้อย ขันธ์ห้าบ่ทำก๋านทำงาน ญาติโยมต้านผู้ฟัง หยุด ก็นั้นนอนบ้านกว้างศอกยาวยาววา ลงศพ จะได้นอนสักกี่วันกี่คืนก็แล้วแต่เขาเด้อกำนั้นนะ หมดท่าแล้ว เดี๋ยวก็ไปนอนก๋องปอน พระเพลิงก็เผาผลาญให้สรีระร่างกายเป๋นเถ้าเป๋นถ่านไป เนี่ย อายุ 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 มันไม่หยุดได้มาก แต่บั่นทอนเหลือน้อย มีอีกอย่างนึ่ง ตี้จะขึ้นจะลงได้ โยมว่าอย่าง ลองกึ๊ดในใจ๋ลอง น้ำหนักของตั๋วเอง ถ้าขณะเวลาไหน กิ๋นดี กิ๋นอิ่ม กิ๋นเต็ม กิ๋นข้าวลำ อะหยังก็กิ๋นหมด น้ำหนักเพิ่มขึ้น เพิ่มขึ้น ระยะไหนเจ็บเขี้ยวกา บ่สบายกา กิ๋นข้าวบ่ลำ เป๋นหวัดเป๋นไอ ก๊อกๆ แก๊กๆ น้ำหนักหายไป อย่างตุ๊ลุงเนี่ย ระยะหลังนี่น้ำหนักหายไป 2 กิโลป๋าย เสียดายปะต๊อก จาก 90 เหลือ 87 ป๋าย อุตสะสมไว้ มันเจ็บเขี้ยวอะเนาะ มันฉันหยังก็บ่ได้นักอะ แต่ก็ขึ้นได้นะ แต่ว่าความเฒ่าความแก่นี่มันตึงบ่ลง ปุ้งจัดจัดจัดอะ ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย ในชีวิตเนี่ย มีแต่พระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ มีแต่ศีลเท่านั้นตี้รักษากายวาจา ให้บริสุทธิ์ผุดผ่อง แล้วสำคัญนั้นคือธรรมะตี้รักษาใจ๋ ให้สดชื่นสะอาดสงบนิ่งได้ วันนี้ก่อนตี้จะได้อู้ได้จ๋าหยังเนาะ เอาก็มาไหว้พระสวดมนต์ เปื้อเอาพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้จั้งตี้เปิ้ง และถวายเป๋นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา อะนะ ตั้งใจ๋ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวะ กะสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ทุสสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ทุสสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ทุสสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณฑันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยบทพุทธานุภาพของพระพุทธเจ้าทุกพระองค์ ธรรมานุภาพอันเป๋นกำสอนของพุทธเจ้าทุกพระองค์ สังฆานุภาพ ด้วยบทสาธยายมนต์อันศักดิ์สิทธิ์ จิตอันตั้งมั่น อาตมาขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอพระองค์นั้นได้ทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุ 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 เตือนแล้วบอกว่า ระยะนี้จะไปชะล่าใจ๋ ฟ้าฝนมันมีอยู่ เถิงจะไปภาคอื่น แต่ภาคเหนือหากมันยังฟาดมาอยู่ ตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันเนี่ย ตำบลหนองตองใก้เคียงก็มีฝนตกลง ว่านี่นะ ฝนตก เวลาสัก 4 โมงป๋ายเมื่อแลงนะ โอ้ ตางบนมันเดือดร้อนกั๋นกะลึ่ง กะลึ่ง ก็เดี๋ยวลงแห่มาแล้ว บะ บะ โอ้ สอบเสร็จแล้วฝนตก สักบึ้นสักเมื่อก็หายไป จะตะวันซืนนะกั๋นเนาะ บ้านเฮาบ่ตก ในเมืองแม่เป๋นเจ้า อย่างกาดต๋ามดีนั่น ปะโถ จ้องกาเต็นท์ก็ปิวว่อนนะเนาะ น้ำจ๋นปอเจิ่งปอนองกั๋น เนี่ย มันบ่แน่ มันบ่แน่นะ มันก็ตก มันก็ตก เฮาก็บ่ควรประมาท ลมก็แฮงเหียเนี่ย บางตี้ บางตี้ แต่หนองตองตะวามี ลมบ่แฮง แต่ฝนตก ก็ฮ้อนอบอ้าวนะ อุณหภูมิก็ 34 35 แต่ปัจจุบันนี้ก็เหลือ 20 เดียวนะ มันเจ๊าอะเนาะ แอ๊ก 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 ไก่มันขันลงเนาะ มันเมื่อเจ๊า ญาติโยมป้อแม่ปี้น้องตังหลาย สู้ สู้ทุกอย่าง มาก็กลับ เกิดได้ มันก็ดับได้นะ ก็บ่ต้องไปซีเรียสอย่างมันเน่อ ค่อยๆ แก้ไขปัญหาไป ปัญหามีไว้แก้โลดญาติโยม อย่างงานสอบธรรมของพระสงฆ์องค์เจ้าสามเณรเนี่ย เริ่มมาตั้งแต่วันตี้ 11 12 13 14 ใหม่ๆ นี่ไปฟังครูบาอาจ๋ารย์บางต๋น โอ้ กึ๊ดยากแต๊ หลวงป้อแต๊จะสอบธรรมหั้นละ ตึง 4 วันก่อนนะ อาตมาก็จะบอกว่า ผมบ่หันกึ๊ดยากอะหยังลูก เฮาก็ทำเต้าตี้เฮาเกยทำมา บ่ต้องไปซีเรียสหยังมัน เฮาเกยจัดอย่างใดก็จัดอย่างนั้นน่ะ ก็ม่วนอกม่วนใจ๋ นักธรรมตรีสอบผ่านไปละ ต้องขออนุโมทนาต่อแม่ครัวเน่อ บัวลอย สุกิจ แม่น้อย เดือนกา หลายต้านหลายคนจ้วยกั๋นตึงวันเยียะอาหารแถมตวยแถมอนงเขาเนี่ย อนุโมทนาต่อป้อสง่าเน่อ กับแม่วนิดา กับลูกกับหลานกับเหลน แต่ว่าก็เอาอาหารมาตานลง เหมาะดีเน่อ เหมาะดี ขอบใจ๋นัก เฮงเฮงรวยรวยเน่อ ขอบใจ๋ต่อสาธุลุงอ้ายเน่อ เอาหมากกล้วยก๋ากับไอติมมาเลี้ยงตวย ครูบาจงมาตึงวันอาหารเนาะ เปิ้นตึงมาเป๋นประจ๋ำ เลี้ยงอาหารเสริมตึงวันตึงวันนะ ขอบใจ๋ต่อต้านพระครูวัดดอยแก้วเน่อ เอาขนมโดนัทมาถวายหื้อเณรนะ แต่ว่าซาลาเปากับต้านพระครูเจ้านะตำบลสันผักหวาน วัดผาฐาน เจ้าเก่าไส้อั่วน้ำพริกเนาะ ขอบคุณพระครูถนอม หรือพระครูวิทิต วัดละโว้ เจ้านะตำบลหนองแก๋ว ก็เอาน้ำพริกแดงหลวงมา แต่ว่า แต่พอซื้อทุเรียนมามอบมาถวายนะ คล้ายทำบุญวันเกิด ต้านพระครูจารุวรรณเนี่ย วัดบ้านกาดเนี่ยก็นำอาหารมาถวาย เอาทุเรียนมาถวาย โอ้ หลายต๋นหลายองค์โลด หิ้วปากั๋นมาบำรุงอุงอัง กล้วยทอดพ่อง ส้มพ่อง ตลอดจ๋นของกิ๋นเล่นๆ เนาะ บัดถั่ว อะหยังเหรอ ถั่วดินนะ นะ เต้า หลายต๋นหลายองค์ตี้มาเลี้ยง เนี่ย ปัญหาต่างๆ มันจะคลี่คลายไป อะหยังก็จ้าง ถ้าเฮาเกยเยียะเกยทำมา จะไปกั๋วมัน มันตึงผ่านไปด้วยดี ขอเฮาตั้งใจ๋ทำเต๊อะ มันจะเหลือคนไปไหนเนาะ มันจะเหลือเฮาไปตี้ไหน ฉะนั้นก็ผ่านไปด้วยดี คะแนน 100 หื้อ 100 เลยเหรอเนาะ หื้อคะแนนตั๋วเก่าด้วยนะ บ่ใจ้ตั๋วเก่า คณะสงฆ์ ตุ๊เจ้า พระเณร ญาติโยมเนี่ย ก็จ้วยกั๋น เฮาก็ทำกั๋นอย่างจริงจังจริงใจ๋ อันใดมันบกพร่องก็แก้ไขกั๋นไป มันตึงแล้วนะ แล้วก็เดือนหน้านี่จะสอบวันตี้ 17 18 19 20 หลังจากเดือนยี่เป็งไปแล้ว สอบนักธรรมชั้นโทชั้นเอก ไปแหมวัน สอบธรรมศึกษาตรีโทเอก วันเดียวจบ ปัญหามีตังหน้า ก็บ่กั๋วละ ปัญหาใหญ่เหล่านี้แก้ได้หมด มันเป๋นเรื่องธรรมดา ขอฮู้จักหน้าตี้ของตั๋วเองนะ หน้าตี้ของตั๋วเอง มันก็ลุล่วงไปด้วยดีหมด ขอบใจ๋ญาติโยมเน่อตี้ว่าจะซื้อเครื่องอบนั่นนะ เครื่องมือก๋านแพทย์ คุณสุพิชชา วรินทร์ อันนี้นะ ก็ร่วมมา 300 ก๋องบุญโล แล้วคุณโยมอภิเดช มโนคำ นี่ แม่ปูคา เพราะก็ฮอมมานะ เป๋นก้าตี้จะซื้อเครื่องอบ เครื่องมือก๋านแพทย์ แล้วขอบใจ๋อนุโมทนาต่อคุณอานิต คุณขจร สุทธิพันธ์ รุ่งการ วังบุญ ละปูนนี่ก็จ้วยตุ๊ลุงมา ขอบใจ๋นักๆ เน่อ และอนุโมทนาต่อนาย นางพิมพันธ์เนาะ อิน บล็อกฟอง นี่ก็ทำบุญมา คล้ายวันเกิด 500 ก๋องบุญ อนุโมทนาต่อญาติต่อโยมเป๋นอย่างมาก คนเฮานี่นะ ญาติโยมอยู่ด้วยกั๋นเนี่ย จะไปละโมบเกินไปก็บ่ดี จะไปลักเอาของเปิ้นไปกิ๋นมันก็ตึงบ่ดีนะ ของเปิ้น เปิ้นก็หวงแหน เปื้อเปิ้นจะได้มามันแสนลำบาก บางคนนี่ขี้คร้าน แต่ก็ได้ ตั๋วบ่เยียะบ่ทำหยัง ไปลักเอาของเปิ้นมาไปดีอะ มันเป๋นบาปเป๋นกรรมนะ ในสมัยก่อนก็มีลูก เมื่อพระพุทธเจ้าบำเพ็ญเปียรอยู่นั้นนะ ก็มีป้อครัวใจ๋บุญคนนึ่ง เปิ้นได้กระทำเนี่ยกระเช้าแขวนไว้ เปื้อหื้อนก นกกาแก่นี่นะ ตี้มันอาศัยอยู่ในบ้านของต๋นน่ะ อย่างวัดหนองตองบินย่าย่า มีนกกาแก่ตั๋วนึ่งไปอาศัยอยู่ อยู่มาก็มีก๋าตั๋วนึ่งมาอาศัยอยู่ นกกาแก่หรือนกพิราบ ก็กึ๊ดตี้จะขโมยอาหารกิ๋น อยู่มาวันนึ่งป้อครัวได้เก็บป๋าอันไว้ในครัวนั่นเนาะ เมื่อก๋ามันหันก็เกิดความละโมบขึ้นน่ะเนาะ จึงกึ๊ดว่า เออ วันพูกนี้เฮาจะไปแอ่วหากิ๋นตี้ไหนละ เจ๊าขึ้นมันก็บอกแก่นกตังหลายว่า โอ้ วันนี้ข้าเจ็บต๊องนะ ข้าเจ็บต๊อง ไปหากิ๋นบ่ได้นะ เจ็บใบ้เจ็บบอดนี่ นกตังหลายฮู้ทันก็จึงว่า เออ ก๋าเอ๋ย ก๋าเอ๋ย ตั้งแต่ไหนแต่ใดมาก๋าบ่เกยเจ็บต๊องลูก มีแต่หิวอยู่นิดหน่อยเต้านั้น อันเจ้านี่กึ๊ดจะขโมยกิ๋นน่ะเนาะ เพราะอาหารของมนุษย์มันบ่ใจ้อาหารของเฮานะ ว่าแล้วเปิ้นก็ปากั๋นบินไปหากิ๋นหมด ฝ่ายป้อครัวก็เยียะอาหารเสร็จแล้วก็เปิดภาชนะไว้หน้อยนึ่ง แล้วก็ออกไปยืนเจ็ดเหงื่อเจ็ดไคนอกจานว่าก๋า ก๋ามันได้ท่าก็ย่องๆ บินลงไปเปิดฝาจี่ลงไปซ่อน อยู่ตังในน่ะ กึ๊ดจะคาบเอาอาหาร ป้อครัว ได้ยินเสียงฝาจี๋เนาะ ตังคังก็ฟั่งเข้าไป จับก๋าตั๋วนั้นมาถอนขนน่ะ ต๋ำน้ำพริกทาตั๋วมันแล้วก็โยนขึ้นไปบนกระเช้า เวลาเย็นนกตังหลายตี้ออกไปหากิ๋นแล้วก็กลับมาปะ ต่างก็เยาะเย้ยต่างๆ ว่าเจ้ากาเผือก เจ้ากาเผือกมานอนอยู่ทำไมตี้นี่ นกกาแก๋กานกต่างๆ แล้วก็บินหนี โดยกึ๊ดว่าเปื้อนนั้นน่ะ ได้ทำอะหยังตี้มันบ่ถูกต้อง คงจะเจอป้อครัวจัดก๋านน่ะเนาะ อันเนี้ยญาติโยมโลภมากก็มักจะต๋ายง่ายเหมือนกั๋น ฉะนั้นคนเฮาอยู่ตึงวันตึงวันเนี่ย จะไปโลภ จะไปโกง จะไปกึ๊ดเอาเปิ้นมาเป๋นของตั๋ว ดูข่าวอากาศตี้ลงทีวีอะ โอ้ เนาะ เป๋นเส้นเป๋นสายเนาะ กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม สร้างกรรมสร้างเวรไว้จาใดญาติโยม มันตึงหนีบ่ป๊นนะ ใผบ่ฮู้ ตั๋วเองตึงฮู้ ว่าเยียะดีกาเยียะชั่วกา ทำดีทำชั่ว ตั๋วเก่าตึงฮู้ ฉะนั้นไม่ทำชั่วดีกว่า ทำแต่สิ่งตี้ดีๆ ปลอดภัย มีสุขตลอดชีวิต อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ทานคือสังฆทานบุญ ข่าวสารเพื่อการประชาสัมพันธ์ งานบุญงานกุศล พิธีทำบุญทอดกฐิน มหาวิทยาลัยเชียงใหม่ ประจำปีพุทธศักราช 2567 ตรงกับวันเสาร์ที่ 2 พฤศจิกายน ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 9 นาฬิกา รวมตัวนักข่วงวัฒนธรรมมหาวิ